용식이랑 데이트하게? 맞아. 나 왜 오버워치 정지 먹음? 어? 내가 영구 정지 먹었어. 뭐야? 왜 안 핵썼지? 좋아요. 가볍게 생각하지 않습니다. 와, 너 핵 이러면서 썼지? 갑자기 핵 썼는데? 핵을 썼으면 내가 마스터에 있겠냐고. 라면 그만 먹어. 아니 라면 씨발 마이크를 대고 씨발 라면을 처먹냐고. 아니야. 뭐? 까까! 어? 너희 집 현관 비번 좀 알려. 왜요? 우리 집 찾아오게? 용식아, 나 너희 집 털개 비번 좀 알려줘. 안녕하세요. 저 그 용선이 친구인데요. 떡 좀 드세요. 와 그 여자 꼬시려고 와. 아이 씨발. 그거 꽂히면 안 돼, 이 새끼야. 뒤질래? 야이 개새끼야. 내가 아, 이게 장난 뭐야, 이 새끼야.